థ్యాంక్ యూ మీడియా వాళ్ళకి ఇక్కడ వచ్చినందుకు. వాళ్ళకి స్పెషల్ థ్యాంక్స్. ఎందుకంటే మా మూవీ ఎప్పుడు లాంచ్ అయింది, అనౌన్స్మెంట్ అయింది, వాళ్ళ ఆ రోజు నుంచి ఈ రోజు దాకా వాళ్ళ సపోర్ట్ వల్ల మా మూవీ జనాలకి వెళ్ళింది. సో థ్యాంక్ యూ మీడియా వాళ్ళు. బికాస్ ఆఫ్ యూ ఆర్ మూవీ హ్యాస్ రీచ్డ్ ఆడియన్స్. యువర్ సపోర్ట్ ఈజ్ ఆల్వేస్ అప్రిషియేటెడ్. మైక్ మూవీస్ గురించి మాట్లాడాలంటే సోహెల్ అందరూ మాట్లాడారు. అండ్ ఐ హ్యావ్ ద సేమ్ వర్డ్స్ దట్ దిస్ ఇస్ ద ఓన్లీ ప్రొడక్షన్ హౌస్ వాళ్ళు కొత్త టాలెంట్, కొత్త కాన్సెప్ట్తోనే మూవీస్ చేస్తారు. అండ్ చాలా తక్కువ ప్రొడక్షన్ హౌసెస్ ఉన్నాయి కొత్త టాలెంట్ మీద రిస్క్ తీసుకొని టు గివ్ దెమ్ అ ఛాన్స్, అవకాశం ఇవ్వడం. సో థ్యాంక్ యూ అప్పిరెడ్డి సార్, థ్యాంక్ యూ వెంకట్ సార్ for giving us a chance. Me, Pranavi and Sridhar sir, all of us are new people into the industry. Thank you so much. Coming to Sridhar sir ante first introduce ayana Sridhar sir to ante oka director ga ee roju ayana oka friend, more than a friend అనుకోవచ్చు. నేను ఏదైనా ప్రాబ్లంలో ఉంటే, ఏదైనా సమస్య ఉంటే ఆయనకి ఎప్పుడైనా నేను టెక్స్ట్ చేయొచ్చు రాత్రి. దర్ ఇస్ నో టైమింగ్ అండ్ హీ సిట్స్ అండ్ లిసన్స్ టు మీ. థ్యాంక్ యూ సో మచ్ సార్, థ్యాంక్ యూ సో మచ్. అండ్ భీమ్స్ సార్ లేకుండా అంటే ఆయన గురించి చెప్పాలంటే దేర్ ఆర్ నో వర్డ్స్. ఐ మీన్ తక్కువ ఉంటుంది. బికాజ్ హీ హ్యాస్ విత్ హిజ్ మ్యూజిక్ ఆయన మూవీని ఈజ్ టేకింగ్ ఇట్ టు అ డిఫరెంట్ లెవెల్. థ్యాంక్ యూ భీమ్స్ గారు ఫర్ గివింగ్ అస్ సచ్ గ్రేట్ నంబర్స్. అన్ని సాంగ్స్ వైరల్ అయిపోయినాయి అండ్ దట్ ఈస్ ఓన్లీ బికాస్ ఆఫ్ భీమ్స్ గారు. కొంచెం నర్వస్గా ఉన్నాను, సో ఎవరైనా పేరు మర్చిపోతే క్షమించండి. దిస్ వన్ పర్సన్ ఫర్ హూ బికాస్ ఆఫ్ విచ్ ఐఎమ్ హియర్, ఈ మూవీలో ఉన్నాను, అది చక్రధర్ గారు. He was hellbound that I only do this character. ఆయన ఏం చూసారో తెలీదు నాలో, బట్ he only told me, he only made me come into this movie. ఓ పిట్ట కథలో ఇట్ didn't అంత థియేట్రికల్ రన్ బాగా వెళ్ళలేదు కరోనా వల్ల. కానీ ఓటీటీ ఫస్ట్ తెలుగు మూవీ టు హిట్ ఓటీటీస్ అండ్ బికమ్ అ వెరీ బిగ్ హిట్. అండ్ ఆ ప్రీ రిలీజ్ ఈవెంట్లో our lucky charm was Suma garu. Thank you, my Sanjay. second movie again Suma garu. Yes. So I know this movie will go ahead because she was there in both. Adi oka sentiment. Thank you ma'am. And our DOP Srinivas sir, he is very particular about every shot. ఆయన ఏది బ్యాక్గ్రౌండ్లో ఒక పువ్వు కూడా ఇలా ఉంటే కూడా షార్ట్ ఆపేసి ఆ పువ్వు సరి చేయండి అని అంటారు. సో దట్ షోస్ హౌ ఈ లవ్స్ డీటెయిల్స్ అండ్ దట్ ఈస్ వాట్ మేక్స్ ఒక బొమ్మని బయట రావాలంటే అంత పర్ఫెక్షన్ ఉండాలి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. దెర్ ఈస్ వన్ మోర్ పర్సన్ హూ హెస్ టాలరేటెడ్ మీ, మై tantrums, my ups and downs, everything. Rajendra garu. And he's always been there for me. We've had a different relationship. Tu me adi hindilo cheptaru. We fight, we patch up, we do a lot. I mean, like we are like friends andi. Leaving all this, daddy lekonda promotions ఏదైనా సరే, దిస్ మూవీ హ్యాస్ కమ్ దిస్ ఫార్ బికాస్ ఆఫ్ హిమ్. థ్యాంక్ యూ. ఆయన అలా తల ఊగుతున్నారంటే నాకు ఇంట్లో వేరే లెక్చర్ పడుతుంది. అండ్ ఇవన్నీ వదిలేస్తే ఎవరైనా ఈ స్థాయికి రావాలంటే, ఈ స్టేజ్కి రావాలంటే, మూవీ ఇండస్ట్రీ అయినా సరే, ఏదైనా జాబ్ అయినా సరే, దే ఆర్ మెయిన్ ఇంపార్టెంట్ పీపుల్ ఉంటారు. ఆ మెయిన్ ఇంపార్టెంట్ పీపుల్ అంటే మన ఫ్యామిలీ.
my dad, my mummy, వేరే వాళ్ళలాగా నేను ఇక్కడ వచ్చి నేను ఎంత స్ట్రగుల్ చేశానో అవన్నీ చెప్పలేను. ఎందుకు ప్రతి జాబ్లో స్ట్రగుల్ చేయాల్సింది, కానీ ఆ స్ట్రగుల్ వెనకాల వీళ్ళే ఉంటారు, మిగతా వాళ్ళు ఎవరు అర్థం చేసుకోరు. సో ఐ వాంట్ దెమ్ టు కమ్ ఆన్ ద స్టేజ్. మమ్మ ప్లీజ్ కమ్. అండ్ లైఫ్లో మమ్మీ తర్వాత ఒకళ్ళు ఉంటారు, అది మీ లైఫ్ పార్ట్నర్. వాళ్ళు ఎండ్ దాకా తీసుకెళ్తారు. మమ్మీ తర్వాత వాళ్ళు. నతాషా, మమ్మ కమ్ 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 కమ్. ఇంకొకరి గురించి మర్చిపోయాను. నా గురించి మొత్తం తెలుసు ఆయనకి. ఎలా చెప్పాలంటే ఈజ్ ఫస్ట్ యాక్టర్గా పరిచయం అయ్యాడు, ఇంకా ఒక ఫ్యామిలీ మెంబర్ లాగా అయిపోయాడు. యాదం రాజు. యాదం రాజు, థ్యాంక్ యూ. నేను లాస్ట్ టైం ఒక ప్రమోషన్ ఈవెంట్లో చెప్పాను దట్ ఐ వాంట్ టు డూ మోర్ మూవీస్ విత్ యాదం రాజు బికాజ్ హీ ఈజ్ దట్ కైండ్ ఆఫ్ అన్ యాక్టర్, అండ్ దట్ ఈస్ మై విష్ అండ్ ఐ హోప్ అలా అవుతుంది. కమింగ్ టు ప్రణవి. ప్రణవి ఇండస్ట్రీ రాకముందు చాలామంది చెప్తారు, అంటే హీరోయిన్స్ గురించి టాంట్రమ్స్ అది ఇది అని అంటారు. దెన్ I also thought it will be like that. Kani, she is so focused in her work. There are no tantrums. There is nothing. It is only work, and she blends well with everybody. And first వాళ్ళు చెప్పారు she is debuting. So నేను అనుకున్నాను debutant కదా, పర్లేదు, నేను లేట్గా తీసుకోవచ్చు. First time when I did a scene with her, she outperformed my expectations or whatever I imagined. దాని తర్వాత నాకు భయం వేసింది, వామ్మని అమ్మాయి, షీ ఈజ్ నాట్ అ డెబ్యూటెంట్, షీ ఈజ్ సమ్ అదర్ లెవెల్ ఆఫ్ పర్ఫార్మర్, ఐ హ్యావ్ టు పుల్ అప్ మై సాక్స్ అని. థ్యాంక్ యూ ప్రణవి.